హరే కృష్ణ భక్తులందరికీ ఈరోజు 4వ అధ్యాయంలో ఉన్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌరభక్త బృంద. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्त बृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा राम राम हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. అందరికీ 4వ అధ్యాయము దివ్య జ్ఞానము. సో భగవద్గీతలో ప్రతి అధ్యాయానికి కూడా ఒక యోగము అని పేరు ఉంటుందన్నమాట. ప్రతి అధ్యాయాన్ని కూడా ఒక యోగం అంటారు. యోగా అంటే మనం ఇంతకుముందు చెప్పుకున్నాము లేదో కనెక్షన్ విత్ గాడ్, అంటే భగవంతునితో మనం కనెక్షన్ పెట్టుకోవటం, అంటే ఆ భగవంతుణ్ణి అనుభూతి చెందగలగటం, ఆత్మానుభూతి పరమాత్మానుభూతి, కనెక్షన్ విత్ గాడ్ అనుభూతి చెందటం, తెలుసుకోవటం అన్నీ ఇంచుమించుగా ఒకటే అర్థం. సో ఆ కనెక్షన్ అనేది వచ్చినప్పుడే మనకి ఆ అనుభవం అనేది వస్తుంది, ఆ సాక్షాత్కారం అనేది వస్తుంది. సో అది యోగా. కనెక్షన్ విత్ గాడ్ ఈజీగా చెప్పుకోవాలి అంటే మీనింగ్ భగవంతుడితో ఆ కనెక్షన్ పెట్టుకోవటం. సో ఇది 4వ అధ్యాయం. ఒక్కొక్క యోగానికి ఫస్ట్ది అర్జున విషాద యోగం, రెండవది సాంఖ్యయోగం, 3వ అధ్యాయం నేను చూసాను కర్మయోగం. ఇది జ్ఞానకర్మ సన్యాస యోగము. నిన్న కర్మయోగం చూసాము, ఇప్పుడు జ్ఞానకర్మ సన్యాస యోగము అనేది ఈరోజు 4వ అధ్యాయం చూస్తాము. సో ఒక్కసారి నిన్న ఏం చూసామన్నది క్విక్గా ఒకసారి సమీక్షించుదాము, రివైజ్ చేద్దాము. మొదటిది రినౌన్సియేషన్ ఆర్ యాక్షన్. అంటే నన్ను ఏమడిగాడు, మొట్టమొదట ఒక ప్రశ్నతో మొదలుపెట్టాడు అర్జునుడు నిన్నటి అధ్యాయం. ఏమని, మరి కామ్యకర్మల కంటే బుద్ధి మంచిది అంటున్నావు కదా, మరి నన్ను ఎందుకు ఈ యుద్ధం చేయమంటున్నావు అని ఒక ప్రశ్న అడిగాడు భగవంతుడు ఇంతకుముందే. సో ఇది పనుల పట్ల ఆసక్తి ఉన్నవాళ్ళు కర్మయోగం ద్వారా ఈ భగవంతుడిని అర్థం చేసుకుంటారు. అలాగే ధ్యాననిష్ట మీద ఆసక్తి ఉన్నవాళ్ళు జ్ఞాన మార్గంలో వెళ్ళి అర్థం చేసుకుంటారు అని చెప్పి ఆయన చెప్పారనమాట. సో రినౌన్సియేషన్ అంటే పనులు మానేయాలా లేదంటే కర్మ చేయాలా అనే దాని మీద ఎవరి మార్గాన్ని వాళ్ళు ఎంచుకోవచ్చు అని చెప్పారు. నిష్కామ కర్మ యోగము, అది బుద్ధి యోగం అని కూడా అనుకున్నాం. నిష్కామ కర్మ యోగము అంటే ఏమిటి అంటే
ఆ ఫలాపేక్ష లేకుండా ఆ కర్మ చేసినప్పుడు ఒక పని, కర్మ అంటే పని, మళ్ళీ కర్మ అంటే ఏదో బ్యాడ్ అనుకోవద్దు. మనం మామూలుగా మాట్లాడుకున్నప్పుడు మన కర్మ అనేది ఏదో చెడు సూచించినట్లుగా మాట్లాడతాం పని, బట్ కర్మ అంటే పని, యాక్షన్ ఏదైనా సరే. సో అందులో సకర్మ అంటే మంచి పనులు, వికర్మ అంటే చెడు పనులు, ఇలా ఉన్నాయి కర్మ అన్నప్పుడు. సో కర్మ అనేది చెయ్యాలా లేదంటే కర్మ అనేది మానేసేయాలా, అంటే మానేయటం అంటే సన్యసించి అన్నీ వదిలిపెట్టేసి ఆ టైప్గా ఉండాలంటే ఎవరి అభిరుచిని బట్టి వాళ్ళు కర్మ చేస్తూనే భగవంతుణ్ణి పొందవచ్చు. అలాగే ఇటు జ్ఞాన మార్గంలో వెళ్ళాలి అనే ఇంట్రెస్ట్ ఉన్న వాళ్ళు, ఆసక్తి ఉన్నవాళ్ళు అటువైపు కూడా వెళ్ళొచ్చు, ఏ మార్గమైనా చేయొచ్చు అని చెప్తున్నారు. సో నిష్కామ కర్మయోగం అంటే పని చేసినప్పుడు ఆ పని యొక్క ప్రతిఫలం మీద టూ మచ్ అటాచ్మెంట్, ప్రతిఫలాపేక్ష ఉండకుండా, అంటే అర్థం ఏమిటంటే ఏం చెప్పుకున్నాం, టూ మచ్ అటాచ్మెంట్ లేకుండా ఉండటము, దాని మీద ఆసక్తి వదులుకోవటం. అంటే కానీ పని సక్సెస్ఫుల్గా చేయాలని అందరం మొదలు పెడతాం, అందులో తప్పు లేదు. కానీ అది జరిగిన తర్వాత దానివల్ల విజయం వచ్చినా దానివల్ల అపజయం వచ్చినా జయం వచ్చినా ఆ పని వల్ల మనం బ్యాలెన్స్డ్గా ఉండి రియాక్ట్ అవ్వకుండా ఉండే మనస్తత్వాన్ని అలవర్చుకుంటే ఆ కర్మ యొక్క బంధనలు మనకు అంటకుండా క్లీన్గా ఉంటుంది. ఒక పలక అనుకోండి, మన యొక్క పాపకర్మల పట్టిక, ఒక క్లీన్ స్లేట్ అనుకోండి, ఒక పలక నీట్గా ఉంది. మనం వచ్చినప్పుడు మనం చేసే పనులు బట్టి పాపాలు పుణ్యాలు అందులో అన్నీ రాయబడుతూ ఉంటాయి, దానిని బట్టి మనకి వచ్చే జన్మ డిసైడ్ అవుతుంది. సో ఈ పాపాలు పుణ్యాలు ఏది కూడా అంటకుండా పలక క్లీన్గా ఉన్నట్లయితే అప్పుడు ఏమీ లేదు, అప్పుడు మోక్షం వచ్చి మనం భగవంతుడి దగ్గరికి వెళ్ళగలుగుతాం. మీకు అర్థం కావటానికి ఇలా సింపుల్ ఎగ్జాంపుల్లో చెప్తున్నా. సో అలా క్లీన్గా ఉండాలి అంటే మన పలక, మనము ఆ ప్రతిఫలాపేక్ష అనేది కర్మ మార్గంలో గనక మనం వెళ్ళినట్లయితే ఆ ప్రతిఫలాపేక్ష అనేది మనం వదులుకుంటే మన పలకకి ఏమీ అంటవు, అది శుభ్రంగా ఉంటుంది. అప్పుడు మనకి మోక్ష మార్గంలోకి వెళ్ళగలము. అది అక్కడ నిష్కామ కర్మయోగం వల్ల మనం ఎలా మోక్షం పొందుతామంటే ఆ విధంగా పొందుతాం. కర్మకాండ నుంచి కర్మయోగం, సో కర్మ చేసినప్పుడు కర్మయోగంలోకి వెళ్ళాలి అంటే ఇది మార్గము. మనం ఇప్పుడు చెప్పుకున్న ప్రతిఫలాపేక్ష లేకుండా వెళ్ళగలగటము. లీడ్ బై ఎగ్జాంపుల్. మనం ఇంకేం చెప్పుకున్నాం, గురువులు ఎలాంటి వాళ్ళు ఆచరించి వాళ్ళు అప్పుడు ఎదుటి వాళ్ళకి చూపించాలి. కాబట్టి అలాంటి గురువుని మనం చూసుకోవాలన్నమాట. అదొకటి చెప్పుకున్నాము. తర్వాత అన్నిటికంటే పెద్ద శత్రువు ఏమని చెప్పుకున్నాము, క్రోధము. కామయేష క్రోధయేష అని మనము 36 నుంచి 43 శ్లోకాస్లో చెప్పుకున్నాం అన్నమాట. ఏమని, కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మా విద్యేనం ఇహ వైరినం. సో కామము కోపము ఇవన్నీ వలన అన్నీ కూడా మనకు వస్తుంది. తర్వాత దానివల్ల ఏమవుతుంది, మనకు ఇంకా ఆలోచన శక్తి కూడా పోతుంది అని చెప్పేసి చెప్పుకున్నాం. ఆ తర్వాత ఈ అన్ని ఇంద్రియ భోగ వస్తువులు అన్నిటికంటే ఇది అర్థం అవటానికి మనం ఇది కూడా చూసాం. ఇంద్రియాలు మనల్ని ఇష్టం వచ్చినట్లు లాక్కుపోతూ ఉంటాయి. ఈ కళ్ళెం వెళ్ళిపోతూ ఉంటుంది, గుర్రాలు ఎటు లాగితే అటు. కానీ ఆ సారథి అనే బుద్ధి వెనక్కి లాగి ఇది కాదు అది అని మనకు చెప్తుంది. ఆత్మ అనేది లోపల ఉంటుంది, అన్నీ చూస్తూ ఉంటుంది. కానీ బుద్ధిని మనసుని నిర్ణయించుకోవటమే వాటి యొక్క డ్యూటీ. ఆత్మ అనేది ఊరికినే అలా మనం అన్నీ కూడా సమీక్షిస్తూ చూస్తూ ఉంటుంది అని నిన్న మనం ఈ బొమ్మ చూసి ఇదంతా కూడా ఈ చిత్రాన్ని అర్థం చేసుకున్నాం. సో ఇప్పుడు 4వ అధ్యాయం దివ్య జ్ఞానం అంటే ఏమిటి అన్నది చూద్దాము. మొట్టమొదట భగవాను వాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహం అవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. సో శ్రీకృష్ణ భగవానుడు అంటున్నారు ఏమని, నశింపులేనటువంటి యోగ శాస్త్రాన్ని నేను సూర్యదేవుడైన వివస్వానికి బోధించాను.
సో వివస్వానేమో దానిని మానవ జాతి తండ్రి అయిన మళ్ళీ మనువుకు ఇక్కడ చిత్రంలో చూపిస్తున్నారు. భగవంతుడు సూర్యదేవుడికి వివస్వానేమో మళ్ళీ దానిని మానవ జాతికి తండ్రి అయినటువంటి మనువుకు ఉపదేశించారు. మనువు తిరిగి దానిని ఎవరికి చెప్పారు? ఇక్ష్వాకుకు చెప్పారు. ఆ రకంగా ఈ నాలెడ్జ్ మొదలైంది ఒకళ్ళ దగ్గర నుంచి ఒకళ్ళకి. ముందుగా భగవంతుడు సూర్య భగవానుడికి చెప్తే, ఆయన మనువుకు చెప్తే, మనువు ఇక్ష్వాకుకు చెప్పి, ఆ తర్వాత ఇక్ష్వాకు తన తర్వాత వాళ్లకు, మళ్ళీ తర్వాత వాళ్ళకు, అలా ఒకళ్ళ నుంచి ఒకళ్ళకి ఇది ఇలా రావటం జరిగింది. ఈ నాలెడ్జ్, ఈ భగవద్గీత యొక్క చరిత్ర అన్నమాట. అసలు ఎలా బిగిన్ అయింది ఈ నాలెడ్జ్ అనేది చెప్తున్నారు భగవంతుడు. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నీహ మహతా యోగో నష్టా పరంతప. సో ఇలా పరంపరగా, పరంపర అంటే ఏమిటి? గురు శిష్యులు ఒకళ్ళ దగ్గర నుంచి ఒకళ్ళకి వరుసలో రావటం అన్నమాట పరంపర. ఆ పరంపరంగా ప్రాప్తమైంది ఈ నాలెడ్జ్. ఏది? ఇమం రాజర్షయో విదుః, ఎవరికి? ఈ రాజర్షులందరికీ ఈ రకంగా ప్రాప్తమైతే వాళ్ళంతా స్వీకరించారు, ఈ నాలెడ్జ్ని అర్థం చేసుకున్నారు. అయితే సకాలేనేహ మహత, క్రమేణ కాలక్రమేణ ఏం జరిగింది? మహతాయోగం, ఈ గొప్ప యోగం నష్టపోయాము పరంతప అని చెప్పి అర్జునుణ్ణి సంబోధిస్తూ పరంతప అని, శత్రువులను భయపెట్టేవాడ అని అర్థం. ఏమంటున్నారు? ఈ దివ్య జ్ఞానం ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడింది. ఈ రాజర్షులందరూ కూడా దీన్ని అలా అర్థం చేసుకున్నారు ఆ విధంగా. కానీ కాలక్రమేణా ఈ పరంపర అంతా కూడా క్షీణించిపోయి ఈ యోగం అంతా, ఈ మహాయోగము నశించిపోయింది. మనము నష్టపోయాము. ఈ యోగం అంటే ఈ యోగం ఆగిపోయిందనమాట రావటం. మళ్ళీ భగవంతుడు అర్జునుడికి చెప్పినప్పుడు తిరిగి పునరుద్ధరించబడిందనమాట. సో సూర్య భగవానుడి, కృష్ణ భగవానుడి గీతను ఎప్పుడు బోధించారు అని గనక మనకు ఒక క్వశ్చన్ వస్తే, 4 యుగాలు ఉన్నాయని చెప్పుకున్నాం. ఎవరైనా ఈ 4 యుగాలు ఏమిటో ఎవరైనా చెప్పగలరా? హ్యాండ్ రేస్ చేస్తారా? నిన్న మొన్న మనం చెప్పుకున్నాం, చాలామందికి అసలు తెలిసే ఉంటుంది. తెలిసిన వాళ్ళు ఎవరైనా హ్యాండ్ రేస్. లక్ష్మీ తనుంజ మాతాజీ చెప్పండి. హరే కృష్ణ. అన్మ్యూట్ చేసుకుని. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మొదటి యుగం కృతయుగం మాతాజీ. వెరీ గుడ్. రెండోది త్రేతాయుగం, మూడోది ద్వాపర యుగం, నాలుగోది ఇప్పుడు నడుస్తోంది కలియుగం. వెరీ గుడ్, వెరీ గుడ్ మాతాజీ, ధన్యవాదాలు. మీరు మాతాజీ చెప్పినట్లుగా ఇప్పుడు మొదటిది కృతయుగం లేదా సత్యయుగం, తర్వాత త్రేతాయుగం, ద్వాపర యుగం, ఇప్పుడు కలియుగం. సో ఈ 4 యుగాలు. అయితే ఈ 4 యుగాలు కూడా ఇప్పటికి 27 సార్లు అయిపోయాయి. సో మళ్ళీ రిపీట్ అవుతూ వస్తున్నాయి అన్నమాట. మళ్ళీ కలియుగం అనేది అన్నీ జరిగాయి. 27 సైకిల్స్ అయిపోయినాయి అనమాట. ఒక సంవత్సరంలో 12 నెలలు ఎలా అయిపోతే మళ్ళీ మొదలవుతాయో, యుగాలు కూడా అంతే. 4 యుగాలు అయిపోయిన తర్వాత మళ్ళీ మొదలవుతాయి. అలా 27 సార్లు జరిగాయి. సో 27 సార్లు 4 యుగాలు జరిగాయి. అంటే మనకి ఇప్పుడు ఒక్కొక్క యుగంలో ఎన్ని సంవత్సరాలు ఉన్నాయి అంటే, కలియుగంలో 4,32,000 సంవత్సరాలు ఉంటాయి. ఇప్పటికి ఓన్లీ 5,121 సంవత్సరాలు మాత్రమే జరిగాయి. కానీ ఇంకా 4,32,000 మొత్తం ఉన్నాయి. సో ఈ 5,000 తీసేస్తే ఇంకా అన్ని సంవత్సరాలు మిగిలి ఉన్నాయన్నమాట కలియుగంలో. ఇకపోతే మన ముందు ద్వాపర యుగం, కలియుగానికంటే ముందు. ఆ ద్వాపర యుగంలో కలియుగానికి డబల్ ఉన్నాయి సంవత్సరాలు. సో 8,64,000 సంవత్సరాలు. ఇకపోతే త్రేతాయుగం దానికంటే ముందు, దానికి ఇంకొక 4,32,000 సంవత్సరాలు ఇంకా ఎక్స్ట్రా యాడ్ చేయాలి. అంటే అంటే 12 లక్షల చిల్లర ఈ సంవత్సరాలు వస్తాయన్నమాట. ఇకపోతే సత్యయుగం, మొట్టమొదటి యుగంలో అన్నిటికంటే ఎక్కువ ఇయర్స్ ఉంటాయన్నమాట, ఎక్కువ సంవత్సరాలు ఉంటాయి. అది త్రేతాయుగం కంటే ఇంకొక ప్రతి యుగంలోనూ ఒక 4,32,000 సంవత్సరాలు ఎవ్రీ యుగంలో తగ్గుతూ వచ్చాయి రాను రాను. అన్నిటికంటే ఎక్కువ సంవత్సరాలతో మన సత్యయుగం, కృతయుగం మొదలవుతుంది. ఆ తర్వాత 4,32,000 సంవత్సరాలు దాంట్లోంచి మైనస్ చేసి అన్ని సంవత్సరాలతో త్రేతాయుగం మొదలవుతుంది. మళ్ళీ దాంట్లోంచి ఇంకో 4,32,000 ఇయర్స్ తగ్గించి ద్వాపర యుగం వస్తుంది. లాస్ట్కి
ఇంకా 4,32,000 తగ్గిస్తే ఇక మిగిలేది ఏమిటి అంటే 4,32,000 సంవత్సరాలు మిగులుతాయి. ఏది మన కలియుగానికి. సో అది లెక్క. సో ఈ రకంగా మనం చూసినట్లయితే సో 4,32,000 సంవత్సరాలు సో సత్య, త్రేత, ద్వాపర యుగాల్లో ఎన్నున్నాయి మొత్తం అంటే ఇన్ని సంవత్సరాలు ఉన్నాయి. మొత్తం 38 లక్షల సంవత్సరాలు ఉన్నాయన్నమాట. కలియుగంలో ఇంతవరకు 5,000 సంవత్సరాలు అయిపోయాయి. సో మనువు జీవిత కాలం ఏమిటి అని గనక మనకు ఒక డౌట్ వస్తే, మనువు జీవిత కాలం ఈ టోటల్ 27 సార్లు ఈ 4 యుగ చక్రాలు అయిపోయాయి కదా. సో మొత్తం 27 ఇంటూ 4,32,000 ఇంటూ 10 ఎందుకు అంటే మరి 4 రెట్లు కలియుగానికి త్రేతాయుగంలో సంవత్సరాలు ఉన్నాయి. సత్యయుగంలో మొట్టమొదటి యుగంలో. రెండవ యుగంలో ఎన్ని రెట్లు ఉన్నాయి? 3 రెట్లు ఎక్కువ ఉన్నాయి. సో 4, 3, 7. ద్వాపర యుగంలో ఎన్ని రెట్లు ఎక్కువ ఉన్నాయి? 2 రెట్లు ఎక్కువ ఉన్నాయి, 9. ఇకపోతే కలియుగంలో 1, 10. సో ఈ 4,32,000 ఇంటూ 10 ఇంటూ 27 యుగ చక్రాలు అయిపోయాయి. కాబట్టి మొత్తం ఇప్పటి వరకు అయిపోయిన యుగ చక్రాల్లో ఎన్ని సంవత్సరాలు ఉన్నాయి అంటే 11,126.4 లక్షల సంవత్సరాలు ఇప్పటి వరకు గడిచిపోయాయి అన్నమాట. సో దీంట్లో సత్య, త్రేత, ద్వాపర యుగాల్లో ఇన్ని సంవత్సరాలు ఉన్నాయి, 38.8 లక్షలు. కలియుగంలో ఇన్ని సంవత్సరాలు అయిపోయాయి, ఇప్పటికి 5,000 సంవత్సరాలు. సో దీనిని బట్టి మనువు జీవితకాలం మనం చూసుకున్నట్లయితే 1166.4 లక్షలు అంటే 27 యుగ చక్రాలు టైము, ప్లస్ ఇది 28వ యుగ చక్రం కదా. ఈ 28వ యుగ చక్రంలో మరి ఇప్పటికి సత్య, త్రేత, ద్వాపర యుగాలు అయిపోయాయి కదా. సో ఆ 3 యుగాలు కలిపితే 38.88 సంవత్సరాలు, ప్లస్ కలియుగంలో ఇప్పటి వరకు 5,000 సంవత్సరాలు అయిపోయాయి. సో 0.05 అనమాట. సో మొత్తం 1,205.3 లక్షల సంవత్సరాలు ఇప్పటి వరకు జరిగిపోయాయి. అది మనువు యొక్క జీవితకాలం. అంటే అందరికంటే ఈ యుగ చక్రాల్లో ముందు మనువే అందరూ మనుష్య జాతికి తండ్రి కాబట్టి అప్పుడు మొదలైంది. కాబట్టి అది మనువు యొక్క జీవితకాలం అని చెప్పి ఇక్కడ చెప్తున్నారు అనమాట. 12 లక్షల సంవత్సరాలు మనువు యొక్క జీవితకాలం. అది ఇకపోతే మనం బ్రహ్మ యొక్క జీవితకాలం ఎంత అని గనక మనం ఆలోచించుకున్నట్లయితే బ్రహ్మ 50 సంవత్సరాలు, ఆయనకి 50 సంవత్సరాలు అంటే ఆయన ఒక సంవత్సరం మన సంవత్సరంతో సమానం కాదు. ఆయన యొక్క సంవత్సరాలు 155.52 ట్రిలియన్ ఇయర్స్ అన్నమాట. బ్రహ్మ యొక్క వయస్సు మిలియన్ కూడా కాదు, ట్రిలియన్, బిలియన్ కూడా కాదు, ట్రిలియన్ అన్నమాట. సో అంటే 6 మన్వంతరాలు అయిపోయాయి. ఇక్కడ ఒక్కసారి చూడండి, బ్రహ్మ జీవితం అంటే ఒక కల్పం. అంటే బ్రహ్మ జీవితంలో ఒక్క రోజుని కల్ప అంటారు. కల్ప అంటే ఏమిటి? 14 మన్వంతరాలు. ఇక్కడ కింద నుంచి చూస్తే మీకు క్లియర్గా అర్థమవుతుంది. ఇది దివ్యయుగము. సో దివ్యయుగం అంటే ఏమిటి? ఈ 4 యుగాలు, ఒక యుగ చక్రాన్ని దివ్యయుగము అని అంటాము, 4 యుగాలు కలిపి. అయితే ఇలా 71 యుగ చక్రాలు, 71 దివ్యయుగాలు అయితే ఒక్క మన్వంతరం అన్నమాట. సో మళ్ళీ 14 మన్వంతరాలు అయితే బ్రహ్మ జీవితంలో ఒక్క రోజు మాత్రమే. మళ్ళీ ఇంకొక 14 మన్వంతరాలు అయితే ఆయన యొక్క రాత్రి. సో బ్రహ్మ జీవితం మొత్తం 311.04 ట్రిలియన్ ఇయర్స్ అన్నమాట. ఆయన యొక్క లైఫ్ సోఫార్ ఇప్పటి వరకు జరిగింది.
అది మనకి ఇక్కడ ఒక చిన్న లెక్క చూపిస్తున్నారు. బ్రహ్మ జీవితం ఎంత అంటే ఆయన యొక్క పగలు ఇంత, ఆయన యొక్క రాత్రి ఇంత అని చెప్తున్నారు. తర్వాత 6 మన్వంతరాలు అయిపోయాయి, దాంట్లో ఇన్ని సంవత్సరాలు, ఇవన్నీ కూడా మనం ఇప్పుడు చూసాం. సత్యత్రేతాగ్ని 27 యుగ చక్రాలు అంటే 116.64 మిలియన్ ఇయర్స్ అన్నమాట. అదే గనక మనం లక్షల్లో చూసినట్లయితే 1166 1166 లక్షల సంవత్సరాలు, ఈ 27 యుగ చక్రాలు. సో ఎనీవే మనువు పుట్టి ఇన్నాళ్ళు అయింది, 1200 లక్షల సంవత్సరాలు అయింది. కాబట్టి సరే, గురు పరంపర ఆ మాట గుర్తుంచుకోండి. ఇన్ని సంవత్సరాలు అయింది. బ్రహ్మ జీవితం 311 ట్రిలియన్ ఇయర్స్ బ్రహ్మ జీవితకాలం. మనువు జీవితకాలమేమో మరి 1.205 మిలియన్ ఇయర్స్ అన్నమాట మనువు యొక్క జీవితకాలం. ఇకపోతే డిసిప్లిక్ సక్సెషన్ అంటే గురు పరంపర, శిష్య పరంపర ఏమిటి అంటే ఇక్కడ మనకు భగవంతుడి నుంచి నారదుడు, ఆ తర్వాత ఈ శిష్య పరంపర అంతట్లోనూ మన ప్రభుపాద ఆ గురు పరంపరలో వచ్చినటువంటి ఆయన భగవద్గీత యథాతథం అని సంస్కృతం నుంచి ఇంగ్లీష్లోకి యాజ్ ఇట్ ఈజ్ అని ట్రాన్స్లేట్ చేశారు. తెలుగులో యథాతథం అనే పుస్తకం ఉన్నది. అలా గురు పరంపరగా వచ్చినటువంటి నాలెడ్జ్ అన్నమాట మనకు ఆ భగవద్గీత ఆయన రాసినటువంటి పుస్తకం. సో ఈ గురు పరంపరలు అంటే ఏమిటి అంటే భగవంతుడి నుంచి ఇలా బ్రహ్మదేవుడి నుంచి మధ్వాచార్యుల వారిది, శ్రీ లక్ష్మీదేవి నుంచి రామానుజాచార్యులు, పరమేశ్వరుడి దగ్గర నుంచి విష్ణుస్వామి. ఇది బ్రీఫ్గా, మీకు డీటెయిల్గా ఇదంతా తెలియవసరం లేదు, బ్రీఫ్గా చెప్తున్నాను. గురు పరంపరలు అనేవి ఉన్నాయి. అవి ఏమిటి అంటే ముఖ్యమైనవి ఇక్కడ చూస్తున్నాం. తర్వాత కుమార గురు పరంపర, బ్రహ్మకుమారులు 4. సో సనక సనందన సనత్ కుమారులు అన్నమాట. వీళ్ళందరూ 4 వాళ్ళ యొక్క గురు పరంపర నుంచి నింబకాచార్య ఆయన ప్రథమ గురువు. వాళ్ళ నుంచి వచ్చిన గురువుల్లో ఆ తర్వాత వీళ్ళంతా కూడా ఆ పరంపరలో వచ్చిన వాళ్ళు ఉన్నారు. సో ఈ 4 పరంపరలు. అయితే ప్రభుపాద ఈ బ్రహ్మ మధ్వ గౌడీయ సంప్రదాయంలో వచ్చినటువంటి గురు పరంపరలో వచ్చినటువంటి గురువు అనమాట. అది మనకి ఇక్కడ ఆ విషయాలు కొంచెం తెలుసుకోవటానికి ఇంట్రడక్షన్ ఇవ్వటం జరిగింది. సో ఆయన ఈ సంప్రదాయంలో బ్రహ్మ మధ్వ గౌడీయ సంప్రదాయానికి చెందినవారు. ఇక్కడ మధ్వాచార్యులు మొట్టమొదటగా ఇది ఈ బ్రహ్మదేవుడి నుంచి వచ్చినటువంటి ఈ గురు పరంపర. కొంచెం ఇవి మనకి మనలో అంటే చాలామంది మనము ఈ విషయాలు ఇంతకుముందు వినుండకపోవచ్చు. సో అందుకని ఇది కొంచెం మనం తెలుసుకుంటే మనకి కొన్ని విషయాలు తెలుస్తాయి. సైవాయం మయా తేర్య యోగ ప్రోక్త పురాతనః భక్తోసి మే సఖా చేతి రహస్యం హి ఏతదుత్తమం. సో ఇక్కడ అర్జునుడికి అసలు అర్హత ఏమిటి ఈ భగవద్గీతను వినటానికి అని గనక మనకి డౌట్ వచ్చినట్లయితే, ఆయన యొక్క భక్తుడు మరియు స్నేహితుడు. సో కృష్ణుని దేవాది దేవుడు, సర్వోన్నత వ్యక్తిత్వంగా ఆయన అంగీకరించాడు భగవంతుడని. సో ఆయన్ని దేవాది దేవుడిగా తెలుసుకున్నవాడు, పరమ భక్తుడు, స్నేహితుడు. కాబట్టి అర్జునుడికి ఈ భగవద్గీతను వినేటటువంటి అర్హత లభించింది. సో ఈ శాశ్వతమైనటువంటి జ్ఞాన కర్మ సన్యాస యోగ దివ్య జ్ఞానము అని చెప్పారు. ఏమిటి ఈ జ్ఞానము అంటే, ఒకటి భగవంతుడు మరియు భగవత్ విభూతుల యొక్క జ్ఞానము. అంటే అసలు భగవంతుడు గురించి, ఆ తర్వాత భగవంతుడి యొక్క విభూతులు అంటే ఏమిటి, ఆయన యొక్క మహిమలు, ఆయన యొక్క గ్లోరీస్ అనొచ్చు, వైభవాలు. అవన్నీ ఏమిటి, భగవంతుని వైభవం ఏమిటి, ఆయన మహత్యం ఏమిటి, ఆయన గ్లోరీస్ ఏమిటి అన్నది ఆయన గురించి, ఆయన యొక్క వైభవం గురించి తెలుసుకోవటం మొట్టమొదటి విషయం. రెండవది ఆత్మజ్ఞానం, సాంఖ్యయోగం చూసాం మనం 2వ అధ్యాయంలో. అది దివ్య జ్ఞానంలో నెక్స్ట్ది. సో మొట్టమొదటి భగవద్జ్ఞానం అన్నమాట. భగవంతుడు, ఆయన యొక్క
వైభవము మహత్యము తెలుసుకోవటం, రెండవది ఆత్మ గురించి తెలుసుకోవటం, మూడవది భగవంతుడికి మనకి ఉన్న సంబంధం ఏమిటి, ఆ కనెక్షన్ ఏమిటి అన్నది అర్థం చేసుకోవటం. సో భగవంతుడిది మొట్టమొదటైతే, రెండవది మన ఆత్మ, తర్వాత మూడవది మన ఆత్మకు భగవంతుడికి మనకు ఉన్నటువంటి కనెక్షన్ ఏమిటి, ఇది ఈ దివ్య జ్ఞానము అంటున్నారు. ఇది అందులో ఈ 3 పార్ట్స్ ఉన్నాయన్నమాట. ఇవన్నీ తెలుసుకోవటమే దివ్య జ్ఞానం. ఇకపోతే గురు పరంపర గురించి చెప్పుకున్నాము, శాశ్వత జ్ఞానం. సో అర్జునుడు అంటున్నాడు, అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమే తద్విజానీయం త్వమాదౌ ప్రోక్తవానితి. సో అర్జునుడు, మరి శ్రీకృష్ణుడు అన్నారు కదా, మొట్టమొదట ఈ జ్ఞానం ఇలా నేనేమో సూర్య భగవానుడికి, ఆయనేమో మనువుకు, మనువేమో ఇక్ష్వాకుకు చెప్పాడు. అలా పరంపరగా ఇది గురు పరంపరగా వచ్చి రాజర్షులంతా అర్థం చేసుకుని క్రమేణా ఎక్కడో ఇది చెప్పటం అయిపోయేసరికి ఈ జ్ఞానం పోయింది అని చెప్పారు. కాబట్టి అర్జునుడు అడుగుతున్నాడనమాట, సూర్యదేవుడు వివస్వానుడు, సూర్యదేవుడైన వివస్వాన్ నీకంటే ముందే పుట్టాడు కదా, మరి నువ్వు ఈ విద్యను అతనికి ప్రారంభంలోనే ఉపదేశించాను ఎప్పుడో అంటున్నావు అంటే, మరి నువ్వు ఆ టైంలో లేవు కదా కృష్ణ, నువ్వు ఎలా చెప్పావు, నువ్వు ఇప్పుడు కదా ద్వాపర యుగంలో ఉన్నావు, నువ్వు వివస్వానికి చెప్పటం ఏమిటి అని అడిగాడు అర్జునుడు. అంటే అర్జునుడికి తెలియక భగవంతుడు ఎప్పుడూ ఉంటాడని, మనబాటి వాళ్ళు ముందు ముందు వాళ్ళు ఈ విషయాన్ని భగవంతుడి గురించి అర్థం చేసుకోవాలనే ఉద్దేశంతో ఈ ప్రశ్న అడిగాడనమాట. సో భగవంతుడు దానికి ఇచ్చిన సమాధానంతో మనందరికీ కూడా ఈ విషయం అర్థమైంది. లేదంటే ఇప్పుడు మనకు ఎలా తెలుసు, మన పెద్దవాళ్ళందరూ ఎంతో కొంత ఈ భగవద్గీత నాలెడ్జ్ కొంత ఉంది కాబట్టే భగవంతుడు ఎప్పటి నుంచో ఉన్నారు, ఇలా రకరకాల అవతారాల్లో ఉన్నారు అని మనకి చెప్తూ వచ్చారు కాబట్టి మనకు అర్థమైంది. కానీ మొట్టమొదటి ఇక్కడ భగవంతుడు, అర్జునుడు అడిగింది ఈ విషయం భగవంతుడితో చెప్పించితే మనబోటి వాళ్ళు నమ్ముతారు, ముందు ముందు తరాల వాళ్ళు అనే ఉద్దేశంతో అడగటం జరిగిందనమాట. నువ్వు ఈ సమయంలో, ఆ సమయంలో నువ్వు లేవు కదా, నువ్వు ఇప్పుడు కదా కృష్ణుడిగా ఉన్నావు, అప్పుడు నువ్వు చెప్పానంటున్నావేమిటి అని అడిగినప్పుడు, అప్పుడు ఆయన యొక్క పరిస్థితి ఏమిటో వివరించాడనమాట. అజోపి సన్నవ్యయాత్మా భూతానామీశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామ్యాత్మ మాయయా. సో అప్పుడు భగవంతుడు ఏమంటున్నారు, నేను పుట్టుక లేని వాడినైనా కూడా, నాశనం లేని వాడినైనా కూడా, అజోపి పుట్టుక లేని వాడిని, సన్ అవ్యయాత్మ అంటే నాశనం లేని, అవ్యయం అంటే ఏంటి, నాశనం లేనిది అని అర్థం. అవ్యయాత్మ నాశనం లేని వాడిని అయినా కూడా, భూతానాం ఈశ్వరోపిసన్, భూతం అంటే ఏంటి, భూతాలు కాదని చెప్పాను. భూతాలు అంటే ఇక్కడ సర్వజీవరాశులు అని అర్థం. భూతానాం అన్ని జీవరాశులకు ఈశ్వరుని, ప్రభువుని అయినప్పటికీ ప్రకృతిం స్వామధిష్టాయ సంభవామ్య ఆత్మమాయయ. సో నేను నా యొక్క ప్రతి యుగంలోనూ కూడా నా యొక్క దివ్య రూపంతో అవతరిస్తూ, సంభవామి అంటే అవతరిస్తూ ఉంటాను, నేను స్వయంగా ఆత్మమాయయ అని చెప్తున్నారు. అంటే నేను పుట్టుక లేనివాడినైనా, నాశనం లేనివాడినైనా, సమస్త ప్రభువులకు ప్రాణులకు ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య రూపంతో, నా యొక్క నిజమైన దివ్య రూపంతో నేను ప్రతి యుగంలో కూడా అవతరిస్తూ ఉంటాను అని చెప్తున్నారు. మనకది విష్ణుమూర్తిగా, ఆ తర్వాత రాముడిగా, కృష్ణుడిగా ఇదంతా ఇక్కడ చూపిస్తున్నారన్నమాట. సో భగవంతుడికి మనకి ఉన్న పోలిక ఏమిటి అంటే, ఇక్కడ మన దివ్య జ్ఞానం అంటే అసలు భగవంతుని గురించి అర్థం చేసుకోవాలి, ఆయన వైభవం గురించి అర్థం చేసుకోవాలి, ఆత్మజ్ఞానము, తర్వాత మనకి భగవంతుడికి ఉన్న సంబంధం ఏమిటి అనేది చెప్పుకున్నాం. సో అసలు భగవంతుడికి మనకి ఉన్న పోలిక ఏమిటి అనేది కనుక చూస్తే, కృష్ణుడు ఆయన శాశ్వతము, మరియు ఆయనకు అన్ని జన్మలు కూడా మరి ఆయనకు గుర్తు ఉంటాయి. అచ్యుత అంటే నాశనం లేనివాడు, శాశ్వతమైన వాడు. కానీ గత జన్మలను, జీవాత్మ ఏమిటి, మనం శాశ్వతమే, మన ఆత్మ కూడా మరి భగవంతుడి అంశే కాబట్టి, కానీ గత జన్మలను మనం మర్చిపోతాం.
ఇకపోతే భగవంతుడు స్వకల్పనతో అవతరిస్తారు. ఆత్మమాయ ఆయన ఆ యొక్క సంకల్పం అన్నమాట. నేను అవతరించాలి అనుకున్నప్పుడు భగవంతుడు అవతరిస్తారు. మనము కర్మఫలం ఆధారంగా మనం జన్మ తీసుకుంటాం. మన కర్మలను బట్టి మనకి ఏ జన్మ ప్రాప్తమో ఆ జన్మ మనం తీసుకుంటాము. ఇకపోతే అది మనదంతా మహామాయ, ఆయనదేమో ఆత్మమాయ స్వకల్పం. మనది ఈ ప్రపంచంలో ఉన్న మాయను బట్టి మనం చేసే పనులకు, ఆ మాయ ఆవహించి మనం చేసే పనులను బట్టి మనకు జన్మ వస్తుంది. ఆధ్యాత్మిక శరీరంతో భగవంతుడు అవతరిస్తారు. ఆయన సచ్చిత్తానంద భగవంతుడు. మన ఆత్మ కూడా సచ్చిత్తానందే, కానీ ఆ భగవంతుడి యొక్క శరీరం కూడా సచ్చిత్తానందే. మనం మాత్రం మన భౌతిక శరీరం సచ్చిత్తానంద కాదు, అది అసత్తు, అచిత్తు, నిరానంద. ఇప్పుడు మనకి భౌతిక శరీరంలో ఇది టెంపరీ, కానీ భగవంతుడిది శరీరం కూడా సచ్చిత్తానందే. శరీరానికి ఆత్మకు భేదం లేదు, భగవంతుడికి అద్వైత, ఆ రెండు కూడా ఒకటే. మనకి మన ఆత్మ ఒక శరీరాన్ని పొందుతుందన్నమాట. స్థూల శరీరం, సూక్ష్మ శరీరం అని రెండు రకాలుగా చెప్తారు. స్థూల శరీరం అంటే కనపడేటటువంటి భౌతిక శరీరం, పంచభూతాలతో తయారు చేయబడింది అని చెప్పుకున్నాం. ఏదైనా ఈ ప్రపంచంలో ఒక ఆకారం, ఫామ్ అనేది ఉంటే అది పంచభూతాలతో తయారు చేయబడింది. మన శరీరానికి ఆకారం ఉంది కాబట్టి పంచభూతాలు, జంతువుల శరీరానికి ఆకారం ఉంది కాబట్టి అవి పంచభూతాలు, ఒక పర్వతానికి ఆకారం ఉంది కాబట్టి అది కూడా పంచభూతాలు, ఒక చెట్టుకు ఆకారం ఉంది కాబట్టి అవి కూడా పంచభూతాలు. సో ఆకారం ఉన్నది ఏదైనా పంచభూతాలతో తయారు చేయబడింది. సో మనకు కనిపించే ఈ దేహం పంచభూతాలతో తయారు చేయబడింది. అయితే మనకు కనిపించని లోపల ఉన్న మనస్సు, బుద్ధి కూడా మన శరీరంలో పార్టే కాబట్టి వాటిని కనిపించవు, కానీ శరీరం కాబట్టి సూక్ష్మ శరీరము అంటారు. అంటే సటిల్ బాడీ అని చెప్పేసి ఇంగ్లీష్లో అంటారు. అంటే కనిపించని శరీరం. ఏది? మన మనస్సు, మన బుద్ధి, ఇవన్నీ కనిపించని కానీ మన శరీరంలో భాగమే అవి కూడా. ఈ కనిపించే బాడీ, పైకి కనిపించేదాన్ని స్థూల శరీరము అంటారు. అంటే గ్రోస్ బాడీ, అంటే మన కళ్ళకు కనిపించేది గ్రోస్, కనపడుతుంది. కనపడని సూక్ష్మ శరీరం మనస్సు, బుద్ధి. భగవంతుడికి ఆత్మ, శరీరం అన్నీ కూడా ఒకటే. శరీరానికి ఆత్మకు భేదం లేదు ఆయనకు, అద్వైత. మనమేమో మన ఆత్మ ఈ భౌతిక శరీరాన్ని పొందుతుంది. తర్వాత భగవంతుడికి అన్ని జన్మలు గుర్తుంటాయి. మనకి శరీరం మారినప్పుడు మనం గత జన్మలు మర్చిపోతాము. ఇవి కొన్ని పోలికలు, డిఫరెన్సెస్ అన్నమాట. ఇంకపోతే ఎప్పుడు భగవంతుడు అవతరిస్తారు చెప్తున్నారు కదా ఆయన, నేను నా యొక్క సంకల్పంతో నేను ప్రతి యుగంలో అవతరిస్తూ ఉంటాను అని. సో ఎప్పుడు అవతరిస్తారు? యదాయ, ఇది నెక్స్ట్ది. ఈ రెండు శ్లోకాలు చాలా ఇంపార్టెంట్. చాలామందికి ఈ రెండు శ్లోకాలు కూడా వస్తాయి. సో మీరు కూడా ఒకవేళ నేర్చుకోవటానికి రాకపోతే నేర్చుకోవటానికి ట్రై చేయండి. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. సో భరతవంశీయుడ భరతవంశీయుడ అర్జునుడా, ఎప్పుడెప్పుడు ఎక్కడెక్కడ యదా యదా హి ధర్మస్య, ఎక్కడెక్కడైతే ధర్మం గ్లానిర్భవతి తగ్గుతూ వస్తుందో, క్షీణిస్తుందో, భారత అర్జున, అభ్యుత్థానం అధర్మస్య, అధర్మం ఎప్పుడైతే అభ్యుదయం చెందుతుందో, ఎక్కువ అవుతుందో, ప్రోగ్రెస్ అవుతుందో, తదాత్మానం సృజామ్యహం, నేనప్పుడు అహం, నేను, సృజ అంటే పుడతాను, స్వయంగా, తదాత్మానం నేను స్వయంగా అవతరిస్తాను. పుడతాను కాదు, భగవంతుడు అవతరిస్తారు. ఓ భరతవంశీయుడా, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణిస్తుందో, అధర్మం విస్తృతంగా పెరుగుతుందో, ఆ సమయంలో నేను స్వయంగా అవతరిస్తాను అని చెప్పి భగవంతుడు మనకి ఎప్పుడు అవతరిస్తారు అనేటటువంటి ప్రశ్న కనుక వస్తే, అప్పుడు ధర్మం ఎప్పుడు విపరీతంగా క్షీణిస్తుందో, అధర్మం ఎప్పుడు విపరీతంగా పెరిగిపోతుందో అప్పుడు నేను అవతరిస్తాను. సో ఎందుకు అవతరిస్తారు? అప్పుడు ధర్మం తగ్గినప్పుడు, అధర్మం పెరిగినప్పుడు భగవంతుడు అవతరించడంలో పర్పస్ ఏమిటి అంటే, అప్పుడు ఇది కూడా ఇంపార్టెంట్ శ్లోకం. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో సాధువులను కాపాడటానికి, దుర్మార్గులను నశింపచేయటానికి, పరిత్రాణాయ సాధూనాం, సాధువులను రక్షించటానికి,
వినాశాయ చ దుష్కృత, దుష్టులను వినాశనం చేయటానికి, శిక్షించటానికి, నాశనం చేయటానికి, ధర్మ సంస్థాపనార్థాయ, ధర్మాన్ని సంస్థాపన చేయటానికి, అర్థాయ ఆ పర్పస్ కోసం, సంభవామి అవతరిస్తాను నేను, యుగే యుగే ప్రతి యుగంలో. సో సాధువులను, మంచి వాళ్ళని కాపాడటానికి, దుర్మార్గులను నశింపచేయటానికి, మరియు ధర్మసూత్రాలను, ధర్మాన్ని తిరిగి స్థాపించటానికి ప్రతి యుగంలో నేను అవతరిస్తాను. ఇక్కడ కంసుని వధించటం చూపిస్తున్నారు ఈ చిత్రంలో. ఇక్కడ సో అది ఎందుకు భగవంతుడు అవతరిస్తారు అంటే దుష్టులను శిక్షించి, శిష్టులను రక్షించి, ధర్మాన్ని పునరుద్ధరించటానికి. ఇంకపోతే ఇది మనకు కృష్ణుడు అవతరించిన సమయంలో ఆయన దేవకి వసుదేవులకు కనిపించటము, చెప్పటము, ఏం చెయ్యాలో, తర్వాత ఏ రకంగా భగవంతుణ్ణి వాళ్ళు వేరే చోటికి నందయశోదుల దగ్గరికి చేర్చాలో ఇవన్నీ కూడా చెప్పటము, ఆదిశేషుడు నీడ అందిస్తే వర్షంలో ఆయన ఈ చిన్ని కృష్ణుని తీసుకువెళ్ళి వాళ్ళ ఇంట్లో నందయశోదుల దగ్గర వదలటము చూస్తున్నాము. భగవంతుడి యొక్క మహిమతో ఆ గేట్స్ ఓపెన్ అవ్వటము, ఈ భటులందరూ నిద్రపోవటం ఈ చిత్రాల్లో మనం చూస్తున్నాం. ఇక్కడ దయచేసి మళ్ళీ ఒకసారి యూత్ గ్రూప్ వాళ్ళు ఒకసారి హ్యాండ్ రైజ్ చేస్తారా? ఒక 1 minute తీసుకుని మీరు దగ్గరలో ఎక్కడన్నా ఉంటే వచ్చి దయచేసి ల్యాప్టాప్కి, ఫోన్కి ఒకవేళ దూరంగా ఉన్నా 1 నిమిషం వచ్చి హ్యాండ్ రైజ్ చేయండి అందరూ యూత్ గ్రూప్ వాళ్ళు. సెవెంటీన్ పీపుల్ హ్యాండ్ రైజ్ చేశారు. ఇంకెవరైనా ఉన్నారా? నిన్న మనకి ఆల్మోస్ట్ 22 పీపుల్ ఉన్నారు. ఐ థింక్ మోర్ దెన్ 24 పీపుల్ దాకా నిన్న ఉన్నారు. ఈరోజు 19. వెరీ గుడ్. ఇంకెవరైనా ఉన్నారు? 20. వెరీ గుడ్. ఇంకా ఎవరైనా ఉన్నారా? 21. వెరీ గుడ్. సో మీ పక్కన ఎక్కడన్నా మీరు ప్రక్కన ఉన్నట్లయితే ఒక్కసారి వచ్చి హ్యాండ్ రైజ్ చేయండి. దగ్గరలో ఏదైనా ఉంటే 22. వెరీ గుడ్. ఒక్కొక్కసారి ల్యాప్టాప్కి వాటికి దూరంగా వెళ్తూ ఉంటాము, అలా వినిపిస్తూ ఉంటుంది కాబట్టి. బట్ అలా ఎవరైనా దూరంగా ఉంటే ఒక్కసారి వచ్చి హ్యాండ్ రైజ్ చేయండి. వెరీ గుడ్. 26. వెరీ గుడ్. ఇంకెవరైనా ఉన్నారా? సో 26 పీపుల్ సో ఫార్ హ్యాండ్ రైజ్ చేశారు. ఓకే, వెరీ గుడ్. ధన్యవాదాలు అందరికీ. ఇప్పుడు హ్యాండ్ లోవర్ చేసుకోండి. క్లాస్ కంటిన్యూ చేద్దాం. సో భగవంతుడు ఎందుకు అవతరిస్తారు, ఎప్పుడు అవతరిస్తారంటే ధర్మం తగ్గినప్పుడు, అధర్మం పెరిగినప్పుడు ధర్మాన్ని అవతరిస్తారు. ఎందుకు అవతరిస్తారు అంటే మంచి వాళ్ళను రక్షించటానికి, దుర్మార్గులను శిక్షించటానికి, ధర్మాన్ని పునరుద్ధరించటానికి అని చూసాం. సో భగవంతుణ్ణి తెలుసుకోవటం వల్ల అసలు మనకి ఏమిటి లాభం? మనం ఇక్కడ ఏం చూసాము? మనకి భగవంతుడికి ఉన్న సంబంధ జ్ఞానం, భగవంతుని తెలుసుకోవటం, భగవంతుని యొక్క విభూతుల జ్ఞానం, దివ్య జ్ఞానం, ఈ శాశ్వత జ్ఞానంలో ఫస్ట్ పాయింట్ అని చూసాం. సో భగవంతుని తెలుసుకోవాలంటున్నారు. అలా తెలుసుకోవటం వల్ల అసలు మనకి ఏమిటి లాభం అని గనక మనకు ఒక ప్రశ్న వచ్చినట్లయితే, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి స అర్జున. సో జన్మ కర్మ చ మే దివ్యం. సో ఏవం యో వేత్తి తత్వతః. సో ఎవరైతే నా జన్మ, నా కర్మ, నా యొక్క జన్మ, కర్మ ఇవన్నీ కూడా భగవంతుని యొక్క అవతరణ కానీ, ఆయన యొక్క పనులు, యాక్షన్స్ కానీ, ఈ దివ్య స్వభావాన్ని ఎవరైతే వేత్తి తత్వతః తెలుసుకుంటారో వాళ్ళు త్వక్త్వాదేహం పునర్జన్మ, వాళ్ళు దేహం త్వక్త్వ వదిలిన తర్వాత దేహం పునర్జన్మ నైతి, ఇక వాళ్ళకి పునర్జన్మ అనేది ఉండదు. మామేతి సో అర్జున, నా దగ్గరికే వస్తారు అర్జున అని చెప్తున్నారు. సో భగవంతుణ్ణి తెలుసుకోవటం వల్ల బెనిఫిట్ ఏమిటి, ఉపయోగం ఏమిటి అని మనం అడిగినట్లయితే, అర్జున
నా జన్మ గురించి, నా యాక్షన్స్, నేను చేసే పనుల యొక్క దివ్య స్వభావం, భగవంతుడు చేసే మామూలు పనులు కాదు, ఆయన చేసే పనుల వల్లే సమస్తం కూడా నడుస్తోంది. నడవవలసిన రీతిలో ఈ ప్రపంచం అంతా సూర్యుడు ఎక్కడ ఉదయించాలో, ఏ గ్రహం ఎక్కడ ఉండాలో అన్నీ ఏ కక్షలో సూర్యుడు చుట్టూ లైన్లో తిరుగుతున్నాయి. అటు ఇటు ఒక్క ఇంచైన సెంటీమీటర్ అయినా వాటి యొక్క కక్షను దాటవి చేయవు. చిన్న టిల్ట్ వస్తేనే భూకంపం అంటాం మనం భూమిలో. మరి అన్నీ అంత పర్ఫెక్ట్గా నడుస్తున్నాయి అంటే అది ఎవరు నడిపించేది? ఆ శక్తి, భగవత్ శక్తియే అదంతా. సో అది భగవంతుడి యొక్క కర్మలంటే మనలాంటి కర్మలు కాదు. ఆయన దివ్యమైన కర్మలు, దివ్యమైన అవతరణ, ఈ స్వభావాన్ని తెలుసుకున్నవారు, అర్థం చేసుకున్నవారు తమ దేహాన్ని విడిచిపెట్టిన తర్వాత తిరిగి ఈ భౌతిక జగత్తులో జన్మించరు, నా నిత్య శాశ్వత ధామానికే వస్తారు. నైతి మామేతి సో అర్జున, పునర్జన్మ నైతి, పునర్జన్మ ఉండదు. మామేతి సో అర్జున, నన్ను పొందుతారు. సో ఎవరు భగవంతుణ్ణి సరే, ఇది భగవంతుణ్ణి అర్థం చేసుకోవటం వల్ల వచ్చే ఉపయోగం అని చూస్తున్నాం. ఎవరు అర్థం చేసుకోగలరు అయితే భగవంతుణ్ణి అని మనకు మళ్ళీ ప్రశ్న వచ్చినట్లయితే, వీతరాగ భయక్రోధ మన్మయా మాముపాశ్రితా బహావో జ్ఞాన తపసా పూతా మద్భావమాగతా. సో వీతరాగ భయక్రోధాలు అంటే ఈ భయము, క్రోధము, ఆసక్తి, రాగము అంటే ఆసక్తి. మనం ఏం చెప్పుకున్నాము? ప్రతిఫలాపేక్ష ఆసక్తి అంటే దేని మీదైనా అటాచ్మెంట్ అన్నమాట. కావాలని ఆ తీవ్రమైన కోరిక. సో ఆ అటాచ్మెంట్, ఆ తర్వాత అంటే తెలుగులో దాన్ని ఆసక్తి అని చెప్తున్నారు. భయం అంటే మామూలు భయం కాదు. భయం ఎప్పుడు వస్తుంది? భగవంతుడి మీద విశ్వాసం లేనప్పుడు, నాకు ఇది తీరదేమో, ఆ కోరిక తీరదేమో, ఈ కోరిక తీరదేమో అనే ఆందోళనతోనేగా భయం డెవలప్ అయ్యేది. మనం భయపడుతూ ఉంటాం. అంటే దేన్నో చూసి భయపడటం కాదు. భయం అంటే అది లేదేమో, ఇది రాదేమో, ఇది అవ్వదేమో, అది అవ్వదేమో అనేటటువంటి ఆందోళన. ఈ భయం, ఈ ఆసక్తి, భయము, క్రోధము, కోపము ఇవన్నీ కూడా ఎవరైతే వదులుకుంటారో అది ఇక్కడ ఫస్ట్ ముఖ్యమైన పాయింట్ అదనమాట. ఈ అటాచ్మెంట్, ఈ భయాలు, ఆందోళనలు, ఈ క్రోధం, కోపము ఎవరైతే వదులుకుంటారో, మన్మయా మాం ఉపాశ్రితా, వదులుకుని నన్ను ఎవరైతే ఆశ్రయిస్తారో, ఉపాశ్రిత భగవంతుడి యొక్క సంపూర్ణంగా ఆయన యొక్క భావంలో స్థితులై ఉంటారో. ఆయన ఆశ్రయించటం అంటే ఏమిటి? ఇంకా ఎప్పుడు భగవంతుడిని మనస్సులో పెట్టుకుని అన్నింటికి భగవంతుడి మీద విశ్వాసంతో, భక్తితో ఎవరైతే సంపూర్ణంగా భగవద్భావంలో స్థితులై ఉంటారో, బహావో జ్ఞాన తపస్స, ఇలాంటి ఎంతోమంది జ్ఞాన తపస్సులు చాలామంది పూతా మద్భావం ఆగత అంటే ఇలా చాలామంది ఇంతకు పూర్వమే ఇలాంటి జ్ఞానంతో పవిత్రులై నా భావాన్ని, నా ప్రేమను వాళ్ళు పొందారు. మద్భావం ఆగత, నా యొక్క భావం వాళ్లకు వచ్చింది, నా దివ్య ప్రేమను వాళ్ళు పొందగలిగారు. భగవంతుడిలో ఉన్నటువంటి ఆ ప్రేమ వాళ్ళకు కూడా వచ్చింది అని చెప్తున్నారు. సో వీతరాగ భయక్రోధ, ఎవరైతే ఆసక్తిని, భయాన్ని, క్రోధాన్ని నుంచి ముక్తులవుతారో, నా యందు సంపూర్ణంగా స్థితులై ఉండి నన్నే ఆశ్రయించి ఎంతోమంది ఇంతకు పూర్వం నా యొక్క జ్ఞానంచే పవిత్రులయ్యారు. నా యొక్క జ్ఞానం అంటే ఇలా భగవంతుణ్ణి ఈ రకంగా తెలుసుకుని పవిత్రులయ్యారు. ఆ విధంగా వాళ్ళంతా కూడా నా యొక్క దివ్య ప్రేమను వాళ్ళు కూడా పొందారు. ఎవరు భగవంతుడిని అర్థం చేసుకోగలరంటే వీళ్ళనమాట. ఎవరైతే ఈ ఆసక్తిని, భయాన్ని, రాగము, భయము, క్రోధం నుంచి ముక్తులవుతారో, విడుదలవుతారో, ఆ ఫీలింగ్స్ నుంచి విడుదలై సంపూర్ణంగా భగవంతుడిలో వాళ్ళ యొక్క భగవద్భావంలో సంపూర్ణంగా నిమగ్నులై ఉంటారో అలాంటి వాళ్ళు భగవంతుడిని అర్థం చేసుకోగలుగుతారు. ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవా భజామ్యహం మమావర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. సో ఏ యథా మాం ప్రపద్యంతే, ప్రపద్యం అంటే శరణు వేడటం.
ఎవరు ఈ రకంగా ఏ రకంగా అయితే నన్ను శరణు వేడతారో తాం తథైవ భజామ్యహం, అదే విధంగా నేను వాళ్ళను అనుగ్రహిస్తాను. సో మమవత్మానువర్తంతే మనుష్య పార్థ సర్వశః. సో అర్జున, అందరూ రకరకాల మార్గాల్లో నన్ను అనుసరిస్తూ ఉంటారు అని చెప్తున్నారు. ఒక్కొక్కళ్ళు ఒక్కొక్క మార్గంలో అనుసరిస్తారు. ఎవరు ఏ విధంగా శరణు చెచ్చుతారో నేను ఆ విధంగా వారిని అనుగ్రహిస్తాను. అంతే కదా. మరి మనం సముద్రం దగ్గరికి వెళ్ళినప్పుడు ఎంత పాత్రతో వెళ్తామో, నీటి దగ్గరికి వెళ్ళినప్పుడు అన్నీ నీళ్ళు వస్తాయి మనకు. అలాగే మనం ఎంత భక్తి భగవంతుడి పట్ల మనకు ఉంటుందో అంత అనుగ్రహం మనకు లభిస్తుంది. సో ఎవరి మార్గంలో వాళ్ళు వెళ్తూ ఉంటారు. ఏదైనా సరే వాళ్ళు ఏ మార్గంలో వెళ్ళి వాళ్ళు ఏ విధంగా శరణు చొచ్చితే ఆ రకంగా నేను వారిని అనుగ్రహిస్తాను. అంటే భగవంతుడికి ఇష్టాయిష్టాలు ఏమి ఉండవు. మనం చేసే దానిని బట్టే మనకు మన యాక్షన్స్కి మనకి రియాక్షన్ వస్తుంది అంతే. మనం అది మంచి మార్గంలో వెళ్తే రియాక్షన్ మంచి, చెడు మార్గంలో వెళ్తే రియాక్షన్ చెడు. సో ఎవరు ఏ రకంగా చెడు మార్గంలో వెళ్ళినా కూడా అది శరణు చొచ్చటమే అని అంటున్నారు. భగవంతుడు కరుణామయుడు కాబట్టి. కానీ ఇక్కడ అర్థం ఏమిటంటే అన్ని విధాలా నా మార్గాన్ని అనుసరిస్తారు. ఏదైనా సరే భగవంతుడు చేస్తున్నారో ఏదైనా కానీ, అంటే ఎవరు ఏ రకంగా ప్రవర్తిస్తే దానిని బట్టి మనకు రిజల్ట్ వస్తుంది. కాంక్షత కర్మణాం సిద్ధిం వై పీపుల్ యజంతా ఇహ దేవతా క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మచ. సో కామ్యకర్మల కోసం మనం ఎక్కువగా దేవతలను ప్రార్థిస్తూ ఉంటాము. కానీ ఎందుకంటే ఈ వెంటనే మనకి భౌతిక సుఖాలు లభిస్తూ ఉంటాయి. ఫర్ ఎగ్జాంపుల్ వర్షం పడలేదనుకోండి, వెంటనే మనం వరుణదేవుడికి ప్రార్థనలు చేస్తాం. వర్షం వస్తే ధాన్యం పండుతుంది, ఏదో పొలాలు పండుతాయి, డబ్బులు వస్తాయి, ఇలా వస్తుంది, బాగానే ఉంటుంది. మళ్ళీ ఆ రకంగా ఈ భౌతిక సుఖాల కోసం మనము ఈ ప్రార్థనలన్నీ చేస్తూ ఉంటాం. అంటే ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటంటే భౌతిక సుఖాల కోసమే ఎక్కువగా ప్రార్థనలు చేసేది. అది చేసినప్పుడు వెంటనే మనకు ఆ భౌతిక సుఖాలు వస్తాయి, అనుభవిస్తాం. కానీ మరి మనం చేయవలసింది ఏమిటి అంటే మోక్షం కోసం మనం భగవంతుణ్ణి ప్రార్థించాలి. సో ఈ భౌతిక సుఖాల కోసం చేసే ఈ దేవతలకు మనం పూజలు చేసినా అవన్నీ కూడా టెంపరీ. మరి ఇప్పుడు మనం చెప్పుకున్న ఎగ్జాంపుల్లో వరుణదేవుడికి చేస్తే ఈ సంవత్సరం వర్షం వస్తుంది, మళ్ళీ నెక్స్ట్ ఇయర్ కూడా రాకపోవచ్చు, మళ్ళీ చేయాలి. సో అది ఒక రీజన్, టెంపరీ అంటే. రెండవది ఏంటంటే ఈ జీవితంలో మనం భౌతిక జీవితంలో ఉన్నప్పుడు మనకది విజయం రావచ్చు, సుఖం రావచ్చు, జీవితం బాగుంటుందేమో. కానీ అల్టిమేట్గా మనకు మోక్షం అనేది పర్మనెంట్ బెనిఫిట్ ఏది? మోక్షం. ఈ జీవితంలో అవి కావాలి ఇవి కావాలని ప్రార్థనలు చేస్తే అవి వస్తాయి, బాగానే ఉంది. కానీ దానివల్ల మోక్షం వస్తుందా? మోక్షం అనేది మానవులుగా పుట్టిన తర్వాత ఇంకా వేరే ఏ జీవికి కూడా ఈ అదృష్టం అవకాశం లేదు. మోక్షానికి అవకాశం మానవ జన్మలోనే వస్తుంది. కాబట్టి మనుష్య రూపంలో వచ్చాము కాబట్టి మనము ఈ అవకాశాన్ని ఉపయోగించుకొని మోక్షం తెచ్చుకోవటానికి ప్రయత్నించాలి. అది పర్మనెంట్ బెనిఫిట్ అన్నమాట. ఇవి ఇలా మనం దేవతలను పూజించినా కూడా పర్మనెంట్ బెనిఫిట్ కాదు, అది టెంపరీయే అని చెప్తున్నారు. అది మనము ఇక్కడ అర్థం చేసుకోవాల్సిన విషయం. చాతుర్వర్ణం మయా సృష్టం గుణ కర్మ విభాగశః తస్య కర్తారమపి మాం విద్యకర్తారమవ్యయం. సో చాతుర్వర్ణం 4 వర్ణాలు ఉన్నాయి, అది నేనే సృష్టించాను. ఎలా? గుణాలను బట్టి, కర్మలను బట్టి. అవి అంటే ఈ గుణాలను బట్టి అంటే సత్వరజస్ తమో గుణాలు ఉన్నాయని చెప్పుకున్నాం. సో సత్వగుణం ఉన్నవాళ్ళు బ్రాహ్మణులని, రజోగుణంలో ఉన్నవాళ్ళు క్షత్రియులని,
తర్వాత తమో గుణంలో ఉన్న వాళ్ళు మిగిలిన పనులకు ఉపయోగపడతారు. తర్వాత వాళ్ళ పనులను బట్టి కూడా, చేసే పనులను బట్టి కూడా వాళ్ళని ఇలా కొంతమంది సేవలు చేయటానికి ఎక్కువగా వాళ్ళకి కుతూహలం ఉంటుంది, కొంతమందికి వ్యాపారము వ్యవసాయము ఇలాంటివి చేయటానికి, ఇంకా కొంతమందికి ధీరత్వము, మనుషులని కాపాడుకోగలగటం వాళ్ళ ఆ తీవ్రత్వం ఉంటుంది, వాళ్ళు క్షత్రియులు. ఇంకా కొంతమంది సత్వగుణంతో ఈ వేదాలు అవి చదువుకుని అందరికీ నేర్పించటం అలాంటివి ఉంటుంది, వాళ్ళు బ్రాహ్మణులని. ఇలా ఈ రకంగా వాళ్ళు చేసే పనులను బట్టి, గుణాలను బట్టి ఈ 4 వర్ణాలు ఫామ్ అయ్యాయి. అంతేగాని పుట్టుకతో కాదు అని చెప్పి ఇక్కడ క్లియర్గా చెప్తున్నారు. ప్రకృతి యొక్క 3 రీతులు అంటే ఏమిటా 3 రీతులు? సత్వరజస్తమో గుణాలు. వాటితో సంబంధం ఉన్న పని ప్రకారం, వాళ్ళు చేసే పనుల ప్రకారం, వాళ్ళ గుణాల ప్రకారం ఈ మానవ జీవితంలో, సమాజంలో 4 విభాగాలు సృష్టించబడ్డాయి. నేను ఈ వ్యవస్థ యొక్క సృష్టికర్తనైనప్పటికీ నేను మార్పు లేని వాడిని కాబట్టి నన్ను అకర్తగా తెలుసుకోవాలి. అంటే భగవంతుడు వీటన్నిటినీ కూడా నియంత్రించే ఆయన కాబట్టి ఆయనకి ఈ గుణాలన్నిటికీ కూడా అసలు ఆయన అతీతుడు. కాబట్టి ఈ గుణాలు నిర్గుణ అని భగవంతుడికి పేరుంది. అంటే ఈ గుణాలు కానీ నిర్గుణము ఆయనకి ఏది లేదు, అంత క్లియర్ అనమాట, సచ్చిత్తానంద భగవంతుడు. సో ఆయన వీటన్నిటికీ అతీతుడు. किं कर्म किम् अकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा మోక్ష్యసే శుభాత్. కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అర్థం చేసుకోవటంలో వివేకవంతులు కూడా తికమకపడుతున్నారు. కిం కర్మ కిం అకర్మేతి, ఆ కర్మేమిటి అకర్మేమిటి. కవయోప్యత్ర మోహిత, కవులు కూడా మోహితులవుతున్నారు, అంటే అయోమయం పడుతున్నారు, కన్ఫ్యూజ్ అవుతున్నారు. తత్తే కర్మ ప్రవక్ష్యామి, ఆ కర్మ ఏమిటో నేను ఇప్పుడు నీకు చెప్తాను. యజ్ఞాత్వా, ఈ జ్ఞానాన్ని తెలుసుకుని మోక్ష్యసే శుభాత్, నువ్వు మోక్షాన్ని పొందవచ్చు ఈ జ్ఞానం తెలుసుకుంటే. సో కర్మ అంటే ఏమిటి, ఆ కర్మ అంటే ఏమిటి, వివేకవంతులు కూడా కన్ఫ్యూజ్ అవుతున్నారు, తికమకపడుతున్నారు. కాబట్టి ఈ కర్మ ఏమిటో నేను ఈ కర్మ రహస్యాన్ని నేను ఇప్పుడు నీకు వివరిస్తాను, విను. దీన్ని తెలుసుకోవటం ద్వారా ఏం జరుగుతుంది, నువ్వు భౌతిక బంధాలన్నిటి నుంచి అన్నీ కూడా నువ్వు విడిపించుకోవచ్చు. అంటే నీకు మోక్షం అనేది ప్రాప్తిస్తుంది ఇది తెలుసుకున్నావంటే, ఈ కర్మ అనేది ఏమిటి అనేది. సో ఈ కర్మ అనేది భగవంతుడు 3 రకాలుగా విభజించానని చెప్తున్నారు. ఏమిటి కర్మ అంటే? కర్మ, వికర్మ, అకర్మ. నిన్న కూడా బ్రీఫ్గా చెప్పుకున్నాం. సో కర్మ అంటే ఏమిటి? ఏదైనా సరే శాస్త్రవిహితమైన మంగళప్రద పనులు, ఇంద్రియ నియంత్రణ, చిత్తశుద్ధికి దోహదపడే విధంగా ఉండే శాస్త్రవిహితమైన మంగళప్రద పనులు. అంటే మన ఇంద్రియాలను కంట్రోల్ చేసుకోవాలని నేను చెప్పాను కదా, ప్రలోభాలకు గురవుతూ ఉంటాయని. సో ఇంద్రియాలను కంట్రోల్ చేసుకుని మనస్సును క్లీన్గా, అంటే చెడు ఆలోచన లేకుండా చిత్తశుద్ధితో ఉండటం, ఆ రకంగా ఉండటానికి ఉపయోగపడేటటువంటి మంచి పనులు. సో అవి కర్మ అంటే సకర్మ అన్నమాట. ఏదైనా కర్మ అంటే యాక్షన్, బట్ నిజమైన కర్మ ఏది శాస్త్రాలు, మంగళప్రదమైన పనులు, ఇంద్రియ నిగ్రహణకు ఉపయోగపడే పని, మనం మనస్సును క్లీన్గా ఉంచేటటువంటి పనులు, చిత్తశుద్ధి పెంచేటటువంటి పనులు, మనస్సును బ్యాడ్ థాట్స్ కాకుండా గుడ్ థాట్స్ వచ్చేటట్లుగా చేసే మంచి పనులు, అవి కర్మ. ఇకపోతే వికర్మ అంటే ఏమిటి? చెడు పనులు, శాస్త్రాలు నిషేధింపబడిన అశుభకరమైన పనులు. వద్దు అని శాస్త్రాలు క్లియర్గా చెప్పాయి, ఇవి చేయకూడదు, ఇవి మంచి పనులు కాదు, అశుభకరం అని. అవి వికర్మలు. ఇవి హానికరమైనవే కాకుండా ఆత్మ యొక్క అధఃపతనానికి దారితీస్తాయి. సో ఇవి చెడే కాకుండా మన ఆత్మనాశనానికి కూడా దారితీస్తాయి. అంటే ఆత్మనాశనం అంటే ఏమిటి? ఆత్మనాశనం అవ్వదు, కానీ మనం ఇంకా ఈ చెడు మార్గంలో పడిపోయి ఇంకా పాతాళానికి వెళ్ళేటటువంటి జన్మ మనకు లభిస్తుంది ఈ మార్గాల్లో ఉంటే అని అర్థం. అకర్మలు. ఇకపోతే అకర్మలు, మూడవది. అకర్మ అంటే ఏమిటి? ఫలాసక్తి లేకుండా కేవలం భగవంతుడి ప్రీతి కోసం మాత్రమే చేసే పనులు. ఇది మనం చెప్పుకున్నాం కదా, ఏ పని అయినా సరే ప్రతిఫలాపేక్ష లేకుండా చేస్తే అది పని చెయ్యనట్టు అవుతుంది.
అంటే ఇక్కడ అర్థం ఏమిటంటే పని వల్ల ఏ పని చేసినా దానికి కొన్ని కాన్సిక్వెన్సెస్ ఉంటాయన్నమాట. ఆ యొక్క బంధనంలో మనం చిక్కుకుపోతాం. అప్పుడు మన పలక ఇంకా క్లీన్గా ఉండదు, అవన్నీ వచ్చి మన పలక మీద అంటుకుపోతూ ఉంటాయన్నమాట. సో అలా లేకుండా పలక క్లీన్గా ఉండాలి మన స్లేట్ అనుకుంటే అకర్మ ఏది చేయకుండా ఉండాలి. కానీ ఏది చేయకుండా ఉంటామా, ఉండగలమా? సో మనసుతో అయిన ఆలోచనలు, చెడు ఆలోచనలు చేస్తూనే ఉంటాం. కాబట్టి ఇక్కడ మనము ఫలాసక్తి లేకుండా కేవలం భగవంతుడి ప్రీతి కోసం మాత్రమే చేసే పనులు. అంటే ఏ పని చేసినా భగవంతుడి ప్రీత్యర్థం చేస్తున్నాను, ఆయనకు అర్పణ చేస్తున్నాను అని అది కరెక్ట్గా చేసి దానివల్ల ఏదైనా వచ్చినా, నష్టం వచ్చినా, లాభం వచ్చినా మనం ఎఫెక్ట్ అవ్వకుండా సమతత్వంతో ఉండే మనస్తత్వాన్ని అలవర్చుకోవటము, అప్పుడు అది అకర్మ అవుతుంది. అలా అకర్మగా మనం పని చేసినట్లయితే వీటికి కర్మ ప్రతిక్రియలు ఉండవు, రియాక్షన్స్ ఉండవు అన్నమాట. అప్పుడు జీవాత్మను అవి బంధించవు. అప్పుడు జీవాత్మ ఫ్రీగా మోక్షానికి వెళ్ళిపోతుంది అని చెప్పి మనం ఇక్కడ అకర్మ అంటే, అందుకని అందరం ఆ అకర్మ చేసే స్టేజ్కి రావటానికి ప్రయత్నించాలన్నమాట. అంటే పని చేస్తూనే మనం భగవంతుని ప్రీత్యర్థం చేస్తున్నామని ఏది కూడా ఆ అటాచ్మెంట్స్ని ఉంచుకోకుండా వీటికి ఉన్నప్పుడు ఆ కర్మకు రియాక్షన్స్ ఉండవు, ప్రతిక్రియలు ఉండవు. అప్పుడు మనకి జీవాత్మ బంధించవు అవి. ఇది అకర్మ అంటే. ప్రీత్యర్థం చేస్తున్నాను పూజే కాదు, మనం ఏ పని చేసినా. అలాగే కొంతమంది లైఫ్ అంతా కూడా భగవత్ కార్యాలతో ఇక అదే చేస్తూ ఉండటం కూడా ఉంది. కానీ మనబోటి వాళ్ళు ఏ పని చేస్తున్నా మనం ఈ భావంతో చేస్తే అది కూడా అకర్మయే. ఇక కర్మ అంటే మంచి పనులు, అంటే ఎదుటివారికి సహాయం చేయటం, అందరిలో మరి భగవంతుని చూడటం, అది మంచి పనులు. వికర్మ ఎదుటివాడికి హాని చేసే పనులు. ఇది ఈ కర్మ అంటే ఏమిటి అనేది క్లియర్గా ఇక్కడ చెప్పారు భగవంతుడు. కృష్ణుడికి మనకున్న వ్యత్యాసం ఇందాక చూసాం. ఇక్కడ ఒక ముఖ్యమైన పాయింట్, ఆయన మనందరము ఈ సత్వరజస్తమో గుణాలనే మాయతో తోలుబొమ్మలాటలాడించబడుతున్నాము, నియంత్రించబడుతున్నాము. అయితే భగవంతుడే ఈ మాయను నియంత్రించేవాడు. ఆయన ఈ మాయలో ఆయన ఉండరు, ఆయనే మాయను కూడా నియంత్రించేది. ఆయన రూపం శాశ్వతమైనది, మన శరీరం తాత్కాలికమైనది. తద్విత్తి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. సో ఈ తద్విత్తి ప్రణిపాతేన ఈ రకంగా మనం సేవలు చేస్తూ ప్రశ్నిస్తూ, పరిప్రశ్నేన సేవ చేస్తూ ప్రశ్నించాలి. ఎవరిని? గురువుని. ఒక మంచి ప్రమాణమైనటువంటి గురువుని చూసుకుని మనం ఆయనకు సేవలు చేస్తూ ప్రశ్నలు వేయాలి. ఉపదేక్ష్యంతితే జ్ఞానం, అప్పుడు మన జ్ఞానాన్ని ఉపదేశిస్తారు. జ్ఞానినస్తత్వదర్శినః, ఎవరు? తత్వాన్ని దర్శించినటువంటి జ్ఞాని కాబట్టి ఆయన మనకు ఆ జ్ఞానాన్ని ఉపదేశిస్తారు. సో ఒక గురువుని చేరి పరమ సత్యాన్ని తెలుసుకోవాలి. ఏమిటా పరమసత్యం అంటే మోక్ష మార్గం ఏమిటి అని వినయంతో ఆయనను ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేస్తూ, అంటే భగవంతుడిని అర్థం చేసుకోవటం అన్నమాట. ఆయనకు సేవ చేయండి. అటువంటి మహాత్ముడైన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు, ఎందుకంటే అతను స్వయంగా యథార్థాన్ని దర్శించినవాడు కాబట్టి. ఎవరు సాధించగలరు దీనిని అంటే, అజ్ఞశ్చ శ్రద్ధదానశ్చ సంశయాత్మా వినశ్యతి, నాయం లోకోస్తి నా పరో న సుఖం సంశయాత్మనః. సో అజ్ఞానము, విశ్వాసము రెండూ లేనివారు మరియు అనుమానం పడే స్వభావం కలవారు భగవద్జ్ఞానాన్ని పొందలేరు. సో అది ఇక్కడ ముఖ్యమైనది. అజ్ఞశ్చ అశ్రద్ధదానశ్చ. సో అశ్రద్ధ ఉన్నవాళ్ళు కానీ, మరి సంశయాత్మ జ్ఞానం లేని వాళ్ళు కానీ, అశ్రద్ధ ఉన్నవాళ్ళు కానీ, అంటే శ్రద్ధ లేని వాళ్ళు కానీ, సంశయాత్మ అంటే ఎప్పుడు అనుమానాలు, భగవంతుడి గురించి అనుమానాలు, ఏదో అంటున్నారు, ఉన్నారా లేదా, ఏముందిలే, ఇదంతా ఆటోమేటిక్గా వచ్చింది అనేటటువంటి మనకు సందేహాలు వస్తూ ఉంటాయి. అలా అనుమానం, సంశయాత్మ ఉంటే లాభం లేదు.
అని చెప్పి చెప్తున్నారు. ఇలా ఉంటే భగవద్జ్ఞానాన్ని పొందలేరు. సందేహించే మనసు గల వారికి ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం ఉండదు. మరి అంతే కదా, భగవంతుడి మీద విశ్వాసం పెట్టి ఏది జరిగినా ఇక భగవంతుడు అనేటటువంటి మనస్తత్వాన్ని ఉంటే మనకు శాంతి కూడా లభిస్తుంది. సో అది పరలోకంలో కూడా మనకు ఆ అవకాశం, ఆ భగవంతుడి మీద విశ్వాసం ఉంటేనే ఎక్కడైనా మనకు సుఖం అనేది ఉంటుంది అని భగవంతుడు కూడా ఇక్కడ చెప్తున్నారు. తస్మాత్ అజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం అతిష్టోత్తిష్ట భారత. కాబట్టి తస్మాత్, కాబట్టి అజ్ఞాన సంభూతం, అజ్ఞానంతో స్టార్ట్ అయినటువంటి తలెత్తిన హృత్సం జ్ఞానాసినాత్మన, ఈ సందేహాలన్నిటినీ కూడా నువ్వు జ్ఞానం అనేటటువంటి ఆయుధంతో చిత్వైనం ముక్కలు చేసేసే నీ సందేహాలన్నీ. అతిష్టోత్తిష్ట భారత. సో యుద్ధంలో ఈ యోగంలో నువ్వు స్థితుడవై యుద్ధం చెయ్యి, అతిష్టో లేచి యుద్ధం చెయ్యి అని చెప్తున్నారు భారత అర్జున. సో ఆ అజ్ఞానం నుంచి నీ హృదయంలో హృత్సం జ్ఞానాసినాత్మన, నీ అజ్ఞాన సంభూతం హృత్సం, నీ హృదయంలో అజ్ఞానం నుంచి నీ హృదయంలో తలెత్తిన సందేహాలన్నింటినీ కూడా జ్ఞానం అనే ఆయుధంతో ఖండించి భరతవంశస్థుడా ఈ యోగంలో నువ్వు స్థితుడవై ఇప్పుడు నేను చెప్పిన ఈ యోగంలో నువ్వు యుద్ధానికి లే. అంటే ఈ విషయాన్ని నువ్వు అంతా అర్థం చేసుకుని నువ్వు యుద్ధం చెయ్యి లేచి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సకల వేదాలన్నీ వెతికిన కలియుగ విషపూరిత ప్రభావాలను రూపుమాపటానికి 16 పేర్లు కలిగిన హరే కృష్ణ మహామంత్ర జపం కంటే వేరే ఉపాయం తరోపాయం కనరాదని కలిసంతరణ ఉపనిషత్తులో చెప్పారు. హరే కృష్ణ. కృష్ణం వందే జగద్గురుం. ఇంతటితో ఈ 4వ అధ్యాయం పూర్తి చేశాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో